ও দেখউক্কা, আমরা উটনি মার্কেটর একবারে সামনে খাড়া আছি। সিলেট to London, right. জি অয়। তো যেরা বিশ্বনাথর হয়তো অনেকজনে আপনারে এই মুহূর্তে চিনরা, লাইভ দেখরা সরাসরি। জি। তারার উদ্দেশ্যে কিছু কউক্কা। জি। আপনার দেশর বাড়ি কই? আমার দেশর বাড়ি বিশ্বনাথ, রামপুর। আচ্ছা। রামপুর না নি? অলংকার ইউনিয়ন। আর ইনো কিতা অনো ইস্ট লন্ডন থাকইন নি আপনে? জি, আমি অলগেট থাকি। কতদিন ধরি চাচা লন্ডন? আমার তো এখানে হয়ে গেছে প্রায় 26 বছর। মাই গো, চাচার 26 বছর আগর লন্ডনি। জি। তো আপনে তো অনেক আগে আইছইন, আমরার জন্মর আগে দেখা যায় আপনে লন্ডন। জি। তো অনকু আর আগর একটু কইন না আপনে, আগে কেমন আছলো লন্ডন আর অনকু? আগে তো খুব ভালা আছিল। হ্যাঁ। মানে জিনিসপত্রর দামও সস্তা আছিল। আচ্ছা। এখন তো দিন দিন খালি বাড়ে। দামটা অনে বলি গেল না কিতা চাচা? ওই কিছু বলের তো খালি, সবটা বলের, ভেজিটেবল, মাছ টাছর কেজি তা আমরাইও বলের। খালি বলতেউ আছে না নি? খালি বলতেউ আছে। ই মার্কেট তো সকাল আইজকু বন্ধ অই গেল, ও টাইমেও বন্ধ অই যায় না কিতা? না, এই মার্কেট তো আরো সময় আছে আরো। আরো সময় আছে, বাট দেখানো যায় সকাল অনেক স্টোর বন্ধ অই গেছে। 6টা 7টা মনে হয় বন্ধ। 6টা 7টা বন্ধ না নি? জি। দিন তো বড় সকাল আন্দাইর অই যায়। জি, এখন তো বাট্টি দিন তো না। বাট্টি দিন, জি, জি। বাট্টি দিন। ঠান্ডা তো ই সময়র লাগি কম আছে, না নি? জি, নভেম্বরর লাগি। এই সময়র লাগি ঠান্ডা বহুত কম। আগে কিতা নভেম্বরও মানে অলাউ ঠান্ডা থাকতো না? আরো বেশি ঠান্ডা পড়তো। এখানে একটু ঠান্ডা এ সময় কম। ই টাইমে কিবা স্নো উনো পড়ি যেত, না নি? জি অয়, স্নো পড়ি যেত। এখনো পড়ছে না। এখনো পড়ছে না। অইবো আশা কররাম। ইনশাআল্লাহ। ডিসেম্বরও। গত ঠান্ডা তো ফেব্রুয়ারিতে স্নো পড়ছে। এবারকেও লাগে, ও টাইমেও পড়বো। ওই আল্লাহ। ধন্যবাদ চাচা আপনারে। ওকে, খরচ করছইন নি, শপিং করছইন নি? কিতা কিতা? তো লইছি, মাছ লইছি, রৌ মাছ লইছি। রৌ মাছ লইছইন? গোয়াল মাছ লইছি। আচ্ছা, আচ্ছা। আর সবজি কিতা লইছইন? উরি লইছি, ভেন্ডি লইছি। উরিরে নু শুদ্ধ ভাষায় আরোটা কিতা কইন মনে হয়? শিম কয়, শিম কইন না নি? আমরা উরি কই। জি, উরি। আর অন্য ডিস্ট্রিক্টর মানষে উরি কইলে আমরারে লইয়া চিরাইন। জানইন নি আপনে? তারা শিম কইন। শিম কইন। আমরা উরি কইলে তারা কইন ইগু মানে লইয়া চিরাইন। জানইন নি আপনে? জি, অয়। অয়, অয়। তো আমরা তো আমরার ভাষায় কথা কইমু, কে কিতা কইতো? সিলেটির দেশ বিদেশে বেটাগিরি। অয়, বেটাগিরি। হ্যাঁ? আমার এই চাচারে পাইলে ভালা থাকউক্কা, ধন্যবাদ আপনারে। তো দেখউক্কা খোলা বাজারও, ইতা আছে মহিলা অকলর কাপড়। ও তো ইতা 1 পাউন্ড, ইতা উন্না। ইতাও 1 পাউন্ড, কত উন্না, দেখরা নি? ইতাও মনে হয় 1 পাউন্ড। ভাইসাব, আইছো না, ওরে নিতা তুমি যাইতে দিবানি। আহমদ, কিতাবা, শাওন ভাই আছইন, হ্যালো কইছইন, ই বয়সো। ইনো তো যেতা ওতা দেখরায়, অত। ও দেখউক্কা, ইতা বউল অইলো গিয়া 1 পাউন্ডে, ও দেখউক্কা, ইতা অইলো গিয়া, ওতা আমি নিতাম অইবো বা দুইটা, ওতা বড় মজা লাগে। ইতা মুলার পাতা, ও দেখউক্কা, এক আটি অইলো গিয়া 1 পাউন্ড, বাংলাদেশর 120 টেকা। ইগু অইলো গিয়া স্পিনিচ। ইগু অইলো গিয়া বাখরো পাতা, আটি 1 পাউন্ড। ইগু অইলো গিয়া কিতা কইন বা ইগুরে? কাঁচামরিচ, বাইঙ্গন, মুলা, হুটকি শিরা, সবতা আছে। বুঝছইন নি? ও দেখউক্কা 1 পাউন্ডে বউল অইলো গিয়া টমেটো, সকল ফল fruit 1 pound, 1 pound. তা বউলর দাম 1 পাউন্ড, ও দেখউক্কা ইনো চাইরটা আছে। চাইরটার দাম 1 পাউন্ড, আপল, কদু 1 পাউন্ড। এরপরে এগু কিতা বা? এগুরে কিতা কইন? কবি, কবি, ও দেখউক্কা মুলা, বাংলাদেশো গরুরে খায় না, ই দেশো চাইরটা 1 পনে দিছইন। নরমালি একটা 1 পন, আইজকু দেখা যায় ইনো বেটিন্তর বেলি বন। ইটা এক আমার দরকার, আমার চুল আটকাইতো পারে না। হ্যাঁ? বেটিন্তর নি? আমি তো বেটি না নি? ও তো প্লেন বা, ওটা প্লেন দাও। ওটা তো প্লেন। ওটা সুন্দর অইবো নি? মমতাজ আফারে জিকাইবো। না বা, আমার বেটিন্তর কোন শপো? তুমি অত জানো কিলা? তোমার চুল লম্বা আছলো নি? হ্যালো, মইন ভাই। আমার এক ভাইয়ে হ্যালো মইন ভাই কইছইন যখন, তে আমারে একবার দেখাইলাই। দেখরা নি, আমরা দুই ভাই আটরাম, খুব সুন্দর লাগের, বেড়াইরাম। আমি ই মার্কেট আসলে, বারো, আমি কইলাই। আমি আসলে ই মার্কেট দেখাই আইছি, একটা কারণ আছে। কারণটা অইলো গিয়া, অনো এক বেচারায়, ইংলিশ এক বেচারায় স্টোর দেয়, মানে ওটা দোকান লইয়া বয়। ইংলিশ ই বেচারায় পুরা বাংলা মাততো পারে। তো চাইছিলাম ও বেচারার লগে মাতমু পাইলে, এর লাগি আমি অনো আইছি। তো মার্কেট খালি অই গেছে, কারণ অইলো লেট অই গেছে, তো আস্তে আস্তে তারা দোকান আটাই দিরা, ই বয়সো দেখতা পাররা। ইটা তো চাদ্দর বা। হয়, হয়। হ্যাঁ? ইটা চাদ্দর। ইটা মহিলা অকলর চাদ্দর। আমরার ই ভাইসাবর লাগে বেল নাই। ওকে, ওই, ওই, সুন্দর লাগের, আমার কিতা ভাইয়ে কইছইন সুন্দর লাগের। ওই, ওই। কিয়া কামিং সুন। আর কিতা আছে দেখার? ও দেখউক্কা, ইটা 5 পন, দুইটা 10 পন। ও আইছে। এবার মুলার পাতা দেখা যায় বড় গেরা দিলিছে। হ্যাঁ? ও দেখো। মুলার পাতায় গেরা দিলাইছে বা। ই দোকান তো বড় বা রিপন ভাই। ই দোকান বড়। সো দেখতা পাররা আপনারা, সাব্বির ভাই আছইন, আর কিতা কমেন্ট পড়বার আসলে সময় নাই রে বা ভাই, আমরা তো দেখানিত আপনারারে ব্যস্ত। লগে থাকউক্কা, ও দেউক্কা। চাচা, আইজকু বিজি নাই নি বা? মার্কেটো তো ঠান্ডা কিতা? ইখান অইছে গিয়া বাজার, ফিশ বাজার, মিট বাজার, ইটা আছে। ওই দেখউক্কা, ইটা অইলো গিয়া মিট বাজার। মাছ বাজার দেখরা, ওই দেখউক্কা মাছ বাজার। ভিতরে হামাইতাম না, কেন তো আছে মাছ বাজার, ওই দেখরা। মইন ভাই গেল। ভাই, ঠান্ডা কেমন পড়ছে? ভাই, ঠান্ডা আছে মোটামুটি, আজকে একটু কম আছে। মূলা, আনানাস। মামু, কিতা খবর বা? ও তো ভাগনা আছি ভালা, কিতা খবর তোমার? তো সাক্কা দিন বাদে তোমারে দেখলাম বা আজকে লাইভো। আর ইখান আছে চানাচুর, মানে চালে চুলে চানাচুর, আচার, সবতা, মরিচ, তার মাঝে লেমন, পটেটো, ওই তো পাতা, ফুলকপি কয় ইটা, খালি বাবা। দেখতা পাররা। জুনেদ ভাই, আপনার নাম্বার আমাদের ইনবক্স। ওকে, রুল আহমদ ভাই কইছইন, অবশ্যই ইনবক্সো দেউক্কা। জি। আতো বিশুরি। মিটাই নি? হ্যাঁ? ওই দাও, আমার টাইম দাও, আমার টাইম দাও, হেডফোন দাও। হেডফোন মাইক ভাই। সো, ওটা অইলো গিয়া আমরা শপিং করি অনো আইয়া, বাঙালি সকলতা আছে দেখতা পাররা, মাছ গুছ সকলতা, বাট ভিতরে যাইরাম না, কারণ অইলো ভিতরে গেলে আপনারা দেখতা পারতা না, নেটওয়ার্কে হরতাল দিলাইবো, ও দেউক্কা। এন্ড খুব কোয়ায়েট টাইম, বেশি বিজি না, ও দেউক্কা, ইনো সবজি, ও দেউক্কা, আমি একটু দেখাইলিছো নি? তো ইনো নেটওয়ার্কে প্রবলেম করে। মালিকে ইন আছইন নি? না, ইন নাই। তো যাই হোক, ও দেখতা পাররা, একটা অইলো গিয়া, একটা তো খালি মাছ আর মাছ। কিনতে অইবা কি পাউন্ডে। ও দেউক্কা আরোটা মাছ বাজার। আর ওপেন মার্কেট আমরা দেখাইমু। গাড়ি আইয়া তুললো না রে ভাই আমার উপরেদি। আচ্ছা। আমরা বাজার করমু নে থুড়া টুক পরে, ও বাজু দেখিয়া আই। ও দেউক্কা একটা মিট বাজার, মানে অইলো গিয়া গুস বাজার, মাংস বাজার, চুল কাটার দোকান, অনো আমি যাইমু, এটুক চুল কাটতে আইমু। আমরা ইন্ডিয়ার ভাই আর কি, তাইন আসাম থাকইন। তো যাই হোক, আপনারা যেরা এই মুহূর্তে জয়েন অইছইন, ওয়ালাইকুম সালাম, ওকে। ইটা কমেন্ট বাদে করবায় নে, আগে ইন্ট্রোডাকশন দিলাই। সো আপনারা যেরা এই মুহূর্তে সিলেট টু লন্ডনো জয়েন অইছইন, লগে থাকউক্কা, কারণ অইলো আমরা এই মুহূর্তে বার অইছি আমরা একটা জাগাত যাওয়াত। তো থুড়া আপনারারে লন্ডন দেখাইমু, ড্রাইভিংর মাধ্যমে দেখতা পারবা। ইনো আইছইন, আরক ভাই হাই লেখছইন, হ্যালো, আর বাদে কুয়েত তনে দেখরা দিলওয়ার হুসেন ভাই, অসংখ্য ধন্যবাদ। দিন ইসলাম ভাই, হাই, হ্যালো, দিন ইসলাম ভাই। সুলতান জাহাঙ্গীর, কুলাউড়া তনে দেখরা, ওকে, অসংখ্য ধন্যবাদ। নজমুল ইসলাম, সিলেট। মাশাআল্লাহ, সবে যে যেখান থাকি দেখরা, লেখরা, আপনারারে ধন্যবাদ। প্যারিস লাগাইয়া সব দেশ থাকি অয় এগু মসজিদ। আচ্ছা, ইউকে থাকি যেরা আমরার লগে আছইন, মানে লন্ডন যেরা আছইন, আপনারা তো চিনরা আপাতত আমরা কোন জাগাত আছি। সো দেখা যাউক, অনকু আপনারা যেরা লন্ডন থাকি আছইন, আমরারে অবশ্য কইতা আমরা এই মুহূর্তে কোন জাগাত আছি। সো লন্ডন যেরা আছইন, বিশ্বাস করউক্কা, আমি হাছা কইরাম, আপনারা চিনবা আমরা ইজিলি কুনানো আছি। তো আমরারে কমেন্টর মাধ্যমে জানাইবা, আপাতত আমরা লন্ডন কোন জাগাত আছি। আর এক ভাইয়ে কইছইন সুন্দর লাগের, এর লাগি আমার মুখটাও দেখাইলাম। আসলে তো লাগে বাক্কা সুন্দর লাগের। আমার দে ময়দাফা, আমি নাম পালাই এখন আমরা সবাই ময়দাফা। হ্যাঁ? শের আলিম ভাইয়ে গিয়া কইরা ময়দাফা। না, না, তাইনর নাম মায়দা। মায়দা কি তাইন ময়দাফা কইছইন, আমি রাস্তা লাইভ দেখছি তো। হয় নি? হ্যাঁ, তো হয়, হয়, হয়। ওরা জানরা না এর লাগি। মানে আমার উপরে আইবো, বুঝছো নি? অ্যাকশন আইবো তোমার উপরে। অ্যাকশন আইবো আমার উপরে, আমি নাম পয়লা বার করছি। আচ্ছা, যে ভাইয়ে দেখতা চাইছলা ইস্ট লন্ডন মসজিদ, ও দেখউক্কা সামনে একটা গাছ আছে, ও গাছর সাইডে অইলো গিয়া মানে আলতাফ আলী পার্ক, ও গাছে যে পার্কও পড়ছে, ছোট একটা গার্ডেন ডাকি। তো অনো আলতাফ আলী পার্ক, শহীদ মিনার আছে। আমরা থুড়া আরো সামনে গেলে ইস্ট লন্ডন মসজিদ দেখতা পারবা। আপনে হুনরা নি? হ্যালো, আমার ই ভাই আছইন নি না গেছইন কি জানরাম না। তো যাই হোক, আমরা ভিউয়াররে দেখাইলে মানে আমরা খাইতাম অইবো, বুঝছো? না, খাইতে অইলে তো একটু কিতা লাগবো ভাই, তার তো গাড়ি পার্কিংর বড় ঝামেলা রে বা। ও ভাই, দিতে পারতাম না। সো, আমরা, আপনারা তো কইতা পারলা না, মনে কয় লন্ডনি কেউ নাই আমরার লগে এবো। আর আমরা আছি অনকু ওয়াচ্চাপুল, দেখতা পাররা ওয়াচ্চাপুলর হালত। রিপন ভাই, আমার সালাম। আন্দাইর অই গেছে। ওয়ালাইকুম সালাম ভাই। মাত্র 3টা কত অইছে, দেখরানি রাইত অই গেছে। ভাই, ইনশাআল্লাহ, জীবন ভাই ভালা আছি। আফসার জীবন, মাই গো। মাই গো, মাই গো। কালকে না পরদিন একটা ফেসবুকর আইডির কিতা নাম দেখছিলাম আমি আস্তে আস্তে মনে মনে আর কি। ইটা তো নাম বা ফানি ফানি নাম বলে আমি ভাই। গাঙ্গর পানি নি? হায়, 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 হায়। ওকে, সুহেল ভাই আছইন, নাইস ভাই, ধন্যবাদ। আর যেরা নাইস কইরা সুন্দর লাগের, অবশ্যই আমরারে শেয়ার কইরা নাইসর কিতা প্রমাণ দিবা। দুদিন আপনার নাইস লাগছে আর ভালা লাগছে, আর অন্যরে, ও বা নানা বিরিয়ানি বা, ও নানা বিরিয়ানি খাইতাম বা। না, খাইছিলাম একদিন, বা, ও যে তারা মানে শাহী মুরগ ফুলাব নানি, ওগু মজা লাগে। ও, ওখানটা কইয়া আরেকবার একটা কি হারাইছিল? লগে কুরমা, কুরমা সস যেটা, ওগু মজা। না, না, আরেকদিন ও কথা কইয়া একজনে হারাইছিল, বাদে আমার ভালা লাগছে না, বারো না, সসটাও মজা লাগে। এটা বেজাল কইরা মানে আইছিলাম তখন। ও দৌকা মসজিদ দেখা যার, উবা, 1 মিনিট রিপন ভাই। আমরার যে ভাইয়ে মসজিদ দেখতা চাইরা, ডাইনর সাইডে দি দেখউক্কা, মসজিদ দেখা যার, তুরা সাদা আছে, এরপরে লাল দুইও সাইডে দিয়া, মানে ওখান থাকি মসজিদ, ও যে ডাইন সাইডে দি যে মসজিদ দেখরা, ও একটা গাড়ি, আমার গাড়ি আর ও সাইডে, ডাইন সাইডে দি ইস্ট লন্ডন মসজিদ। আর মায়দা কিতা মমতাজ আফায় লেখছইন, নাইস লাগের রিপন ভাই। এরপরে ওয়াচ্চাপুল ট্রাফিক, অনকু চিনি লিছইন, আমরা কই দিছি তে অনকু সবে ওয়াচ্চাপুল জফরা। আচ্ছা, যাই হোক, কুনু সমস্যা নাই। আমরার অনেক বা মায়ার ভাই আছলা ই দেশো, হয়তো অনেক দেশো গেছইন গি আপনারার সমস্যার কারণে। আশা কররাম আপনারা এই মুহূর্তে ওয়াচ্চাপুল দেখিয়া খুশি অইরা, কারণ অইলো ইতাত আপনারা হয়তো দিন রাইত কাটাইছইন। তো যেরা গেছইন গি অন্য দেশো বিদেশ, আপনারার লাগি শুভ কামনা রইলো। আর আপনার এই মায়ার জাগা, যে জাগাত আপনারা দিন রাইত কাটাইছইন, এই জাগা ওয়াচ্চাপুল দেখিলাউক্কা। আর দেখিয়া ভালা লাগলে অবশ্যই শেয়ার করবা। আলিয়া বেগম লেখছইন কিতা, নানা বিরানির খানি। কিতা লেখছইন বা, নানা বিরানির খানি? নানা বিরানির খানি আর কি, নানা লেখিলিছইন নানার জাগাত। ফোন আর কিতা তো, ইটা আমার তো ফোন আর, আমার ফোন কই? নান্না বিরানি। এগে ফোন দেয় কেনে? আচ্ছা, এগুলো তাই তো মানষে গুরুত্ব ফোন দিলাইন। নান্না বিরানির, ওকে, খানি মজা আছে, বাট অনেক সময়, আমরার রুল আমিন ভাইরে মাতাও রে, তাইন গুসা কররা। ওয়াচ্চাপুল ডরাইয়া ভাই হাহা। ওয়াচ্চাপুল রে ডরাই ভাই, ওকে। কেনে ওয়াচ্চাপুল ডরাই? আমরা আছি না নি এই জাগাত। হয় নি? আর কিতা খবর সবর? রুহুল আমিন ভাই, কিতা খবর? ভাই, তোমার আইজ আড্ডা আলাদা না আড্ডায় বা? আলাদা সুন্দর লাগে এখানে। আলাদা বলে সুন্দর লাগে। আমারে? এক কাম করতাম অইবো, ময়দা উয়দা মাইরা আইতাম অইবো। তে লাগবো না সুন্দর। ইতা ও ময়দা আমার কাছ থেকে তোরা ময়দা খরচ আনতাম অইবো। আইনে মারি দিমু তোরা, বুঝছো নি? ঠিক আছে, আমার রিপন ভাইর লগে আজকে কেউ লাগিও না। আমি যখন মু আগে দেখি ওলা বেটি সাজি দিতাম, সাইজা একবার লাইভ অইবো, দেখি কতজন ভিউ। শাড়ি পিনতে পারো না? শাড়ি, ইতা তো শাড়ি না, ড্রেস লাগাই দিমু একটা। না, না, ড্রেস লাগাইয়া লাগাই উপরে চুলুল আছে, দেখছি পুরা বেটিন্তর লাগান লাগে। আর একটা মাইক্রোফোন একটা কিনে নিমু, ওলা বেটিন্তর ভয়েস দেওয়া যায়। আচ্ছা, আচ্ছা।